এখন এই ডিজার্টর বাদাম চলবো আমরার দই। আমরার জাকির খানে বাংরা দই। খানি বাদে এনো দই খানি অইতো। কিরণ ভাই তো পুরা পেট লইয়া রেডি বা। খালি খাইলিতা। আর হানিফ ভাই তো আর আছইন তোমার ইকিতার মাঝে। আর এমনি আনা মুফাজ্জল ভাই রেডি। বউকা সকল। আমি কইতাম চাইরাম ওটা। এই যে দই দেখরা আপনারা। জি। আমার ও গীতিকার ভাই আনছইন দইটা। ভাইরে অসংখ্য ধন্যবাদ। ইনশাআল্লাহ পরবর্তীতে আইবো যখন, ইনশাআল্লাহ। Thank you Mufazzal ভাই, মুফাজ্জল ভাই দই আনছইন। আমি যেটা কইতাম আছলাম, ভাই মোহাম্মদ কিরণ, খানিটা কিলা অইবো খানটা কও। ভাই না খাইয়া আনলে কইতা না, খাইয়া কইতা না। শুরু করো। যাই হোক। পারভেজ ভাই, খানি শুরু করো। ইনশাআল্লাহ। আর একটা কথা কইবা আমি। আকমল কই? আমি একটা কথা কইলাই। আও, আও। আমার কিরণ ভাইরে ডাক্তারে কইছে যে এক কাপ ভাত খাইতা। আল্লাহর রহমতে আজকে 15 কাপ ভাত খাওয়ার মধ্যে কইন আমি এক কাপ। 14 কাপ কম এক কাপ খাইছি নাকি? তো সকলে তো হুনলা, সকলর কথাও দেখুন, তারা খানি আরম্ভ করিছে আমারে থুইয়া। মানে আমি ভিডিও করাত গেলে তারা আমারে থুইয়া খাই যায়। ই কি যন্ত্রণা আমি পড়লাম বা? হ্যাঁ? দেখলাই নি অবস্থা?